ดีค่ะพี่น้อง อันใหญ่เพิ่นนั่นพี่ออด เพิ่นไหว้ครู เพิ่นไหว้ครูก่อนสิผัด อันสิผัดไทยเนาะ ก็เลยสิได้พาเข้าไปคุณนาย อู้ย ย่างข้ามกล้อง เดินมาเลย ถ้าจะเดินไม่เป็นไร โอ้ย สิอยู่หั่น เออ ไป ไปเลย ล้างมือ ล้างมือ เบิ่ง ผัดก๋วยเตี๋ยว ผัดก๋วยเตี๋ยวพี่น้อง เออ ผัดไทย ผัดไทย เออ ก๋วยเตี๋ยว ผัดไทยอ่ะ อันนี้เพิ่นผัดไทยเนาะพี่น้องเนาะ เพิ่นกะเฮ็ด ลาวผัดค่ะ ลาวผัดเด้อ ไม่ลาวผัด ลาวผัดไทยคุมค่ะ คนอีสานเพิ่นเฮ็ดค่ะ คุณสารเฮ็ด คุณสารเพิ่นเฮ็ด อันนั้นซอสแซ่บเท่าไหร่คะ เนี่ย เพิ่นกะเฮ็ดของเพิ่นนั่น จังซี่ล่ะพี่น้อง เพิ่นกะผัด เอามาแล้วค่ะ อันนี้ใส่อันนี้หน่อยนึง น้ำตาล เกลือ มีน้ำตาล อีหยังน่ะ คือรสคือใส่หลายแท้ น้ำตาล เกลือค่ะ ผงชูรสข้าวใส่ค่ะ โอ้ย ดี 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 ข่อยกะติเป็นนะข่อย ยัง ยัง เดี๋ยวน้ำกำลังจะมาอยู่ เทิงติ เทิงเฮ็ดน่ะนะ อร่อยก็กินเยอะ ไม่อร่อยก็กินน้อยไปนะคะ มักหลายก็กินหลาย มักหน่อยก็กินหน่อย บ่มักก็อย่ากิน อันนี้นะพี่น้อง พี่น้อง โอ้ เพิ่นชอบกระทะยาว มันยาว โอ้ อยากได้สั้นๆ เออ อยากได้สั้นๆ มันก็ยาว อยากได้ของสั้นของยาว เอ้า บ่เป็นหยัง นั่นล่ะ เป็นคนผัดเป็นเนาะพี่น้องเนาะ เพิ่นเฮ็ด อันนี้ก็เป็นไข่เป็นหยัง เพิ่นก็เอาใส่คือกัน เออ ข่อยก็เบิ่งเพิ่นเนาะ แต่ก่อนข่อยก็ขายก๋วยตอกก๋วยเตี๋ยวล่ะพี่น้อง แต่ว่าเดี๋ยวนี้ข่อยบ่เอาละ ข่อยเมื่อย ข่อยเซา ตอนนี้ข่อยก็สิเอาไว้จังซี่ล่ะ จะดึงพี่เจมาเล่นด้วย นั่นล่ะพี่น้อง คำนี้ได้ยิน บัดที่นี่ บัดที่นี่เพิ่นว่า เดี๋ยวจักหน่อยเพิ่นผัดให้มันอ่อนโตแล้ว เพิ่นก็สิเอาผัก เอาหยัง เอาไข่ เอาหยังลงใส่กัน พี่น้อง นี่มันก็สิเป็นจังซี่นี่ ผัก หญ้าใส่เคีย ล่ะพี่น้อง ก็บ่มีหยังหลายดอกพี่น้องเอ้ย ถ้ามักก็กดไลค์ กดแชร์ กดติดตามให้นางนำเด้อค่ะเด้อ สงสัยสิไว้ส่ำนี่ล่ะพี่น้อง สาวอุบลอยู่ต่างแดนอย่าลืมเด้อ ยูทูบ ค่ะ เท่านี้ล่ะค่ะ บ๊ายบาย see you bye.